ตอนที่ช่างฝีมือคนนี้ลาวขอเรียกค่าแรงมาในราคาสามขวดน้อย เจ้าของบ้านและภรรยาก็ต่างบอกเป็นเสียงเดียวกันว่ามันแพงจนเกินไป เพราะว่ามันเป็นแค่งานแก้เท่านั้นเอง แต่ทว่าเมื่อช่างฝีมือคนนี้เขาได้เริ่มลงมือ เจ้าของบ้านและภรรยาถึงกับต้องคิดทบทวนอีกรอบหนึ่ง เพราะเขาได้ใช้ปากกาวาดลวดลายลงไปที่ผิวกระเบื้องรอบๆ รูระบายน้ำ ลวดลายของฟุตบอลก็ค่อยๆ ปรากฏขึ้นมาอย่างสวยงาม จากนั้นช่างฝีมือเขาก็ได้ใช้เครื่องค่อยๆ ตัดรูปกระเบื้องสีขาวให้เป็นตารางลายฟุตบอล ต่อมาช่างเพิ่นก็ได้สลับเอาแผ่นกระเบื้องสีดำขึ้นมา แล้วก็ใช้เครื่องวัดให้มันมีขนาดพอดีกันกับลายกระเบื้องที่เพิ่นได้ออกแบบไว้ก่อนหน้านี้ หลังจากที่ช่างลาวได้จัดเตรียมลวดลายกระเบื้องไว้เรียบร้อยแล้ว บัดนี้ช่างลาวก็ทำการใช้ใบตัดทำการตัดแผ่นกระเบื้องตรงพื้นออก แล้วก็ใช้มือข้างที่ถนัดค่อยๆ หยิบลวดลายกระเบื้องที่เพิ่นได้จัดเตรียมไว้ก่อนหน้านี้มาจัดไว้อย่างสวยงาม ทุกๆ แผ่นกระเบื้องลวดลายฟุตบอลถูกจัดเรียงไว้ด้วยความประณีตและความใจเย็น หลังจากที่ช่างฝีมือคนนี้เขาได้โชว์ทักษะงานศิลปะ ค่อยๆ เนรมิตลวดลายฟุตบอลขึ้นมาตรงพื้นกระเบื้องห้องน้ำของเจ้าของบ้านแล้วแม่นบ่ เจ้าของบ้านเขาถึงกับหลุดออกปากเลยว่า พระเจ้าจอร์จ มันสมจริงราวกับว่าเป็นลูกฟุตบอลอีหลี สำหรับผลงานลวดลายฟุตบอลเทิงแผ่นกระเบื้องอันนี้ ท่านผู้ชมให้จักคะแนนครับ